আল্লাহর পয়গম্বর এরশাদ গরেদ্দে, এ দুনিয়ার মানুষ, একদিন শাবান মাসত হঠাৎ গরি আঁর হাছে হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ও আল্লাহর হাবিব, ও পয়গম্বর সাব, অনরে আল্লাহর তরফত্তুন হবর দিয়া গিয়ে দে, অনে কেন গরো? সুন্দর ভাবে অজু বানাই, অনে আজিয়া কেন গরো না, অনে রাইত্যা উডি আল্লাহর ইবাদত গরো না। আল্লাহ রব্বুল আলামিনর তরফ দুই হাত তুলি অনে আল্লাহত্তুন মাগো না। আল্লাহ রব্বুল আলামিন রহমতর দরওয়াজা কুদরতর তরফত্তুন খুলি দিয়ে। আর আল্লাহ রব্বুল আলামিন যে বন্দা নাকি হদে আজিয়া রাইতর মাঝে হদে কেন গরিবো হদে, আল্লাহত্তুন যিন মাগিবো, আল্লাহ রব্বুল আলামিন বন্দা এন্দিন তারে যিন চায় ইন দিবো। সুবহানাল্লাহ। হনে হদ্দে? হযরত জিবরিল আলাইহিস সালামে আল্লাহর পয়গম্বররে হদ্দে, ও পয়গম্বর, অনে উডো, অনে কেন গরো, রহমতর দরওয়াজা আল্লাহ আজিয়া খুলি দিয়ে, অনে আল্লাহর হাছে হাত তুলি যিন মাগো দিবো, অনে আল্লাহত্তুন মাগো। হারে হদ্দে? আল্লাহর পয়গম্বররে হদ্দে। যে রব্বুল আলামিনে এন নবী, যে নবীনর আগের ফিছর গুনাহ আল্লাহ রব্বুল আলামিন কি গরি দিয়ে? মাফ গরি দিয়ে। এই নবীরে হদ্দে, ও পয়গম্বর, অনে এক্কা দুই হাত তুলি আল্লাহত্তুন মাগিয়রে, অনত্তুন যিন লাগে ইনর সুয়াল গরো। এন যেত্তর মাঝে হইয়ে আল্লাহর পয়গম্বরে হদ্দে, ও জিবরাইল, অনে আঁরে এভাবে এনগরি মাগিবল্লা বুলি অনে আঁরে হদ্দে, আজিয়া রাইত 15 দিন কিমতি রাইত, আজিয়া আঁরে মাগিবল্লা অনে শিখাই দন, অনে আঁরে মাগিবল্লা অনে আঁরে ডাকি দিল আইস্যো, আজিয়া রাইত্তুন নইলে এনগরি আঁরে হুঁশিয়ারি দন। ইত্তুনর মাঝে কেন গরের? জিবরিল আলাইহিস সালামে হদ্দে, ও হাবিব, ও আল্লাহর পয়গম্বর, আজিয়া রাইত্তুন ন হই ফারনে, ও রাইত যিবা নাকি হদে শাবানর 15 তারিখ কি আছে, 15 রাইত আছে, ইবা অইলদে আজিয়ার রাইত। অনে যদি আল্লাহত্তুন যিন মাগো, ইন আল্লাহ রাব্বুল আলামিন কেন গরি দিবো, অনরে দিবো। আল্লাহর রহমতর দরওয়াজা আজিয়া 300 দরওয়াজা খুলি দিয়া গিয়ে। আল্লাহ রাব্বুল আলামিন যে বন্দা কি গরিবো, এ রাইত ইবার মাঝে আমল গরিবো, ইবার গুনাহ মাফ গরি দি আল্লাহত্তুন যিন চাইবো তারে ইন দান গরিবো। তে হিসাবে আঁই আর অনর মধ্যে শাবানর উগ্গা 15 তারিখের রাইত আইয়ের, ইবার মাঝে আমল গরা ফরিবো নে? আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাত উলাইকা হুম খায়রুল বারিয়্যা। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ইমানদার বন্দা যেতারা নাকি আছে, ইতারা মাঝে কি গরিবো? ইমান আনানোর ফর নেক আমল গইজ্জে দে অইলে, আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, তারাত্তুয়ারে বাহালা মখলুক, তারাত্তুয়ারে বারা মানুষ আর হনিক্কা নাই। বালা যদি বইনতে মনে অইলে, নেক আমল আঁই এদ্দে অনত্তুন গরি যা ফরিবো, নেককারর ভিতরে নেক আমল গরি দইলে আল্লাহ হদ্দে, উলাইকা হুম শাররুল বারিয়্যা, বেশি বেহতর মখলুক এন হইয়ে। তে হিসাবে আমল গরা ফরিবো আঁই এদ্দে অনত্তুন। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, আয়াত এন উগ্গা সূরাতুল মুজাদালার মাঝে আল্লাহ আয়াত কেনগরি নাজিল গরেদ্দে। আঁই উগ্গা এন উগ্গা রাইত তুমার উঅরে নাজিল গইজ্জি, যিবা অইলদে বেশি কি মুবারক মাস, যিবা নাকি বেশি বরকতওয়ালা রাইত, বেশি বরকতওয়ালা রাইত। হযরতে আব্দুল্লাহ বিন জাহেদ রহমতুল্লাহ আলাইহি এক তাবি, ইবার উগ্গা বন্ধু আবু হাফস আল কবির রহমতুল্লাহ আলাইহি ইবা দুনিয়াত্তুন এন্তেকাল অইয়ে। এন্তেকাল যেত্তর মাঝে অইয়ে, এন্তেকাল অনর ফরে এহন নাকি আব্দুল্লাহ জাহেদ রহমতুল্লাহ আলাইহি আছে, ইবা কেন গইজ্জে, 8 মাস ফরে নিজর ফুয়াইজ্জা যিবা নাকি আছে ইবা আবু হাফস আল কবির রহমতুল্লাহ আলাইহি ইবা এন্তেকাল অইলে 8 মাস ফরে নিজর ফুয়াইজ্জার কবর জিয়ারত গরিবল্লা বুলি ইবা কি গইজ্জে, এরাদা গইজ্জে, এরাদা গরি ইবা রাইত্যা কেন গইজ্জে, ঘুম গিয়ে। যেত্তর মাঝে রাইত্যা ঘুম গিয়ে, ঘুম গিয়ে দে এত্তর মাঝে হযরত আব্দুল্লাহ জাহেদ রহমতুল্লাহ আলাইহি ঘুম মাঝে খোয়াবর মাঝে দেখে দে নিজর আবু হাফসা যিবা নাকি ফুয়াইজ্জা দে ইবা কবরর মাঝে আল্লাহ রব্বুল আলামিন এন বানাই রাইক্কে দে, ইবার চেহারা যেন্নান নাকি আছে এন্নান হলইদ্দা বানাই রাইক্কে। এত্তর মাঝে আবু হাফসায় হঅর দে, "আসসালামু আলাইকুম, ও ভাই," এন হই সালাম দিয়ে। সালাম দনর ফরে আবু হাফসা কি ন দে, সালামর জোয়াব ন দে। সালামর জোয়াব ন দনর ফর, এত্তর মাঝে আব্দুল্লাহ জাহেদ রহমতুল্লাহ আলাইহি হঅর দে, ও ভাই, অনে সালামর জোয়াব কা ন দন? অনে সালামর জোয়াব দন্নান সওয়াব এক্কান আমল, এক্কান সওয়াবর আমল, হনো এক্কান তকলিফ ন জোয়াব দিতে, অনে জোয়াব কাল্লা ন দন? হনে হঅর দে? হযরতে আব্দুল্লাহ বিন জাহেদ রহমতুল্লাহ আলাইহি নিজর দোস্তর এন্তেকাল অইয়ে দে বা, ইবারে হঅর দে কবরর মাঝে, ইবার লই স্বপ্নর মাঝে সুয়ালাসালি গরের দে। এত্তর মাঝে কেন গরের? ইবায় জোয়াব দের দে, ও ভাই, আঁই হদে এন এক্কান কঠিন অবস্থাত, কঠিন মুসিবতত ফইজ্জি, যে অবস্থার মাঝে আল্লাহ রব্বুল আলামিন আঁরে কেন গইজ্জে, কবরর মাঝে রাইক্কে, আল্লাহ রব্বুল আলামিন আঁরে এত বড় আজাবর মাঝে রাইক্কে, আঁই আল্লাহ, আঁই অনরে কি জানি ফাইর দে, সালামর জোয়াব দিতে আঁত্তুন মুশকিল অই গিয়ে দে। হদে কি? হদে আল্লাহ রব্বুল আলামিন আঁরে যেত্তর মাঝে দুনিয়াত্তুন এন্তেকাল গরনর ফর আঁরে এন ভাবে কবরে গুনার হারনে এন ভাবে চাপের দে, এন ভাবে আঁরে কেন গরে চাইপ্পে দে, ইহা তক আর চাইত্তে ন চাইত্তে ভাঙ্গি যিরি চুরমার অই গিয়ে গই। এন হষ্টর মাঝে। এত্তর মাঝে হঅর দে, আরো কেন গইজ্জে হই ফারন নে, লাকড়ি আছে দে যিন নাকি দারগা ইনরে জমা গরি গরি আঁই আবু হাফসারে আল্লাহ রব্বুল আলামিন জাহান্নামর অইন আনি দি দি, এন ভাবে এন শক্ত আজাব দিয়ে দে, আঁরে শক্ত আজাবর হারনে আঁর চেহারা আছে দেন্নান অলইদ্দা অই গিয়ে গই, এন মুসিবতর মাঝে আঁই। কিতাবর মাঝে লেখের দে, এন কঠিন অবস্থার মাঝে থাকনর ফর, এত্তর মাঝে আবু হাফসায় বয়ান গরের দে, ও আঁর দোস্ত ভাই, আঁই হদে এন কঠিন অবস্থার মাঝে আইস্যি দে বক্তর মাঝে হঠাৎ গরি আইতে চলতে চলতে আজাব, এন আজাব আই গিয়ে গই। চলতে চলতে আজাব মুসলসল কেন গইজ্জে, আল্লাহ আজাবরে কেন গরের চলার, আঁই কি আবু হাফসার উঅরে। হদে যেত্তর মাঝে আজাব দিতে দিতে আল্লাহ তাআলা এন শক্ত আজাব দিয়ে দে, আর সহ্য ন যাবা। আল্লাহ রব্বুল আলামিন এন এক্কান পবিত্র মাস, যিবা নাকি হদে শাবানুল মুআজ্জাম, বেশি ইজ্জতওয়ালা মাস, শাবান হই উগ্গুয়া মাস আছে। হঠাৎ গরি শাবান মাস যেত্তর মাঝে গইল্লে, এত্তর মাঝে আল্লাহর তরফত্তুন উগ্গুয়া আওয়াজ দের দে, ও আজাবর ফিরিস্তা, তুই উগ্গুয়া কি গর? আঁর বন্দা আবু হাফসাত্তুন তুই আজাবরে তুলিয়া ফেলা, তুই আজাবরে তুই কেন গরি ফেলা, উড়াই ফেলা। এন হইয়ে হদে। হদে এত্তর মাঝে আজাব তুলিয়া ফেলার ফর আল্লাহ রব্বুল আলামিন হদে কেন গইজ্জে হদে, আরো হদে, আঁরে হদে কেন গইজ্জে জন্নতর আরো নাজ নিয়ামত দিয়ে আল্লাহ রব্বুল আলামিন, আল্লাহর কেন গইজ্জে জন্নতর বেহেশত জন্নত কেন গরি দিয়ে, এডে বানাই দিয়ে কবরর মাঝে। এত্তর মাঝে আঁই হইদ্দে, ও আবু হাফসা, অনরে আল্লাহ এত রহম কাল্লা গইজ্জে? এত্তর মাঝে কিতাবর মাঝে লেখের দে, আল্লাহ রব্বুল আলামিন মাত্র এক্কান হারনে রহম গরি ইবার আজাবরে কেন গইজ্জে দে, মাফ গইজ্জে দে। হদে কি, যেত্তর মাঝে হদে শাবানর কেন গইত্তে হদে রমক মাস ইবা আইতো, শাবানর মাঝে এন উগ্গুয়া রাইত আছে, যিবার নাম 15 তারিখ রাইত। এই শাবান মাসর রাইতর মাঝে হদে আঁই আবু হাফসা হদে কেন গইজ্জিলাম হদে রাইত্যা আল্লাহর ইবাদত গইজ্জিলাম এবং দিনর মাঝে হদে কেন গইজ্জিলাম, উগ্গুয়া রোজা রাইক্কিলাম। এন্নানর হারনে আঁই আবু হাফসারে আল্লাহ রব্বুল আলামিন কি গরি দিয়ে হদে, আজাব মাফ গরি দিয়ে। আল্লাহ আল্লাহ, کیا مبارک نام ہے، اللہ اللہ، عاشقوں کا کام ہے، اللہ اللہ۔ هیچ شیری نیست نام، شیر شکر می‌کند جانم تمام۔ ও মুসলমান, আইজ্জা একমাত্র শাবানর 15 তারিক্কা এক রাইত এবাদত গরনর হারনে, একদিন দিনর মাঝে রোজা রাখনর হারনে আল্লাহ রব্বুল আলামিন তার কবরর আজাব মাফ গরি দিয়ে নে ন দে? দিয়ে দে নে? তে ইয়াও আয়াত অনর সামনে এইল্লা কি ফোঁছার গই? 15 তারিক্কা রাইত ফোঁছার গই। অনে আঁই যদি কি গরি দে অইলে, এখলাস ভাবে আমল গরি যদি নিয়ত গরি কি গরি দে অইলে, ইবাদত গরি এবং দিনত উগ্গুয়া রোজা রাখি দে অইলে, আল্লাহ রব্বুল আলামিন মরনর সাথে সাথে কবর আজাব মাফ গরি দি ফারে নে ন ফারে? এ হতাল্লাই আয়াত অনত্তুন কি গরা ফরিবো? সামনে উগ্গুয়া রাইত দিবার বেশি কদরদানি গরা ফরিবো। এ হতাল্লাই আঁই অনে এক্কান রাইত ন ঘুম যাইয়ুম, এগ্গুয়া দিন রোজা রাখিবল্লা আঁরা চেষ্টা গরি ন ফারিয়ুম? আর এক্কা হাদিসর মাঝে আছে দে, যে হনিক্কা নিকি হদে শাবানর 30 দিনর মাঝে প্রথম 10 দিন, ইয়া অথবা মাঝর 10 দিন, ইয়া অথবা শেষর 10 দিনর মাঝে তিন্নুয়া রোজা রাইক্কে দে অইলে আল্লাহ রব্বুল আলামিন হদে বন্দা ইবারে হদে আম্বিয়া কেরাম অক্কল যুন নিকি দুনিয়ার মাঝে পয়গম্বর গুজইজ্জে, ইতারা 70 গুয়া পয়গম্বরে এবাদত যেদিন গইজ্জে, এদিন আমলনামার মাঝে ইবার নেক আমল কি গরি দিবো, যে তিন্নুয়া রোজা রাইক্কে ইবার আমলনামার মাঝে লেখি দিবো। আলহামদুলিল্লাহ। উগ্গুয়া পয়গম্বর আরো কিতাবর মাঝে লেখে দে, 70 বছর, 70 বছর কি গইজ্জে দে, এবাদত গইজ্জে দে, সওয়াব দিবো। তে হিসাবে আঁরা অইতে ফারি ইনশাআল্লাহ, তিন্নুয়া তিন্নুয়া রোজা রাখিলে আঁরা হনিক্কা ন মরিয়ুম। আর যদি লাস্ট ন ফারি, দিনর মাঝে শাবানর 15 তারিক্কা উগ্গুয়া রোজা রাখি ন ফারিয়ুম ইনশাআল্লাহ? আঁরা যদি চেষ্টা গইজ্জি দিলে হামাকা ইনশাআল্লাহ ফারিয়ুম। কিয়া? উগ্গুয়া পয়গম্বর যদি আমল যদি 70 বছর নেক আমল গইজ্জে দে, এইল্লা 70 গুয়া পয়গম্বর যদি তিন্নুয়া রোজা রাখিলে সওয়াব দিলে, এই হিসাবে আয়াত অনে ন ধইজ্জুম, হাস গরি ন ধইল্লে। কিয়া? আকসার নাফালা রোজা মরতফুয়াইন্দে হম রাখে। বেড়িয়াইন্দে এক্কা রোজা অইলে বেশি গুরুত্বপূর্ণ দি কি গরে, আমল গরে। আঁরা নিজে রাখিলে রাখিয়ুম, রাখি আর যদি ন ফারি দে অইলে বেড়িয়াইন্দরে ইনশাআল্লাহ ফুনাই দিবল্লাই বেড়িয়াইন্দরে আঁরা চেষ্টা গরিয়ুম না ন গরিয়ুম? আঁরা সুযোগ দিয়ুম না ন দিয়ুম? নাফালা রোজার লাই বলি নিজর স্বামীত্তুন, নিজর জামাইত্তুন কি লাগে? এজাজত লাগে। জামাইয়ে যদি এন হয়, মাইয়াফুয়া তুই আইজ্জা রোজা ন রাখিস, এন হদ্দে অইলে মাইয়াফুয়া রোজা রাখি ন ফারে। এ হতাল্লাই আঁই অনত্তুন কি গরা ফরিবো? তারারে যদি উস্কাই দিয়ে দিলে তারাত্তুন ধইত্তে কি লাইবো? গম লাইবো। এই হিসাবে ইনশাআল্লাহ ন ফারিয়ুম? আল্লাহ রব্বুল